ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަތްވަނަ މުބާރާތް ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަ. މިއަހަރުގެ މުބާރާތުގެ ފަނޑިޔާރުންނަކީ ދިވެހިރާއްޖޭގެ އަޑުގެ ޕްރޮގްރާމްތައް އުފެއްދުމާ ހުށަހެޅުމުގެ ގިނަ އަހަރުތަކެއްގެ ތަޖުރިބާ ހޯއްދަވާފާވާ ނުޒްހަތު ޝަމީމް އަދި އާމިނަތު ޝެރީން. މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ އެންމެ ހުނަރުވެރި އެއް ކޮމީޑިއަން އަދި ހެއްވާ މަޖާ ޑްރާމާތަކުން މަޝްހޫރު އަޙްމަދު ޝާޒް. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަ. މުބާރާތާއެކު ބައްދަލުކުރާނީ އާއިޝަތު ރިޒްމީ އަދި ފާތިމަތު ހިބާ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ އަޑުން އިންތިޒާމްކޮށް ކުރިއަށްގެންދާ ކުޑަކުދިންގެ ވާހަކަކިޔުމުގެ މުބާރާތް ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަގެ ހުރިހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް. އަދި މުބާރާތުގެ އިންސާފުވެރި ފަނޑިޔާރުން އަޙްމަދު ޝާޒް، ނުޒްހަތު ޝަމީމް، އާމިނަތު ޝެރީނަށް ވެސް ހޫނު ތަރުހީބެއް. އަދި މީގެ އިތުރުން މުބާރާތް އަޑުއައްސަވާ ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް. 10,000 ރުފިޔާގެ އިނާމާއެކު ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަގެ ޗެމްޕިއަން ޓްރޮފީ އުފުލާލަން މަސައްކަތްކުރާ 19 ބައިވެރިން މިހާރު މިތާ މިތިބީ. މި 19 ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް ދަތުރުކުރާ 15 ބައިވެރިން މިއަދު އެނގޭނެ. އެހެންނު؟ 13 އަހަރު ދަށުގެ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް މި މުބާރާތުގަ ބައިވެރިވޭ ގޮތަށް ފުރުސަތު ހުޅުވާލި. އޭގެ ތެރެއިން އޮޑިޝަނުން މި ހޮވާލީ 20 ބައިވެރިން. އެ 20 ބައިވެރިންގެ ތެރެއިން ކަންދިމާކުރި ގޮތުން ފުރަތަމަ ބުރުގަ ވާހަކަ މި ހުށައެޅީ 19 ބައިވެރިން. މި 19 ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް ދާނީ ހަމަ 15 ބައިވެރިން. އެއީ ފަނޑިޔާރުންގެ 80 އިންސައްތައާ އެސްއެމްއެސްގެ 20 އިންސައްތައަށް ބަލާފަ އެންމެ މަތިން މާކްސް ހޯދާ 15 ބައިވެރިން. ދެން ފުރަތަމަ ބުރުގަ މި 19 ބައިވެރިން މި ހުށައެޅީ ބިރުވެރި ވާހަކަ. ވަރަށް ބިރުވެރި ވާހަކަތައް އަޑުއިވުނު، ބިރުން ފިއްކަނޑައިން ދާ ކަހަލަ ވާހަކަ. އަޅެ ބިރުން ފިއްކަނޑައިން ދިޔަބާ؟ އާ. ތެދެއް، ނުޒްހަތު؟ ވަރަށް ބިރުގެން. ވަރަށް ބިރުގެން. ޝެރިން؟ ބިރުން ތުރުތުރު އަޅައަޅައި އިނީ. ޝާޒް؟ ވަރަށް ބޮޑަށް ބިރުގެން އިނގޭ. ހަމަ ވަރަށް ބިރު ގަންނަވާލާ ދިޔައީ ހަމަ ގިނަ ކުދިން. ހީބިހި ނެގި؟ ހަމަ ބިރުން ހަމަ މޭތެޅިލުވާ. މޭތެޅުނު، ހީބިހި ނެގި. ހުދާގެ ކިހިނެއް ވީ؟ އަސްލު ވާހަކަ އަޑުއަހާފަ އަނެއް ރޭ ނުނިދެޔޭ. ބިރުން. އެހާ ވެސް ބިރުވެރި ދޯ. ދެން ބިރުވެރި ތީމަކަށް ވާހަކަ ހުށައެޅީމަ ބިރު ގަންނަން ޖެހޭނެތާ. ބިރު ގަނެގެން ގޮސް އެސްއެމްއެސް ކުރި އެހުންތެރިން ވެސް އުޅޭ. އާއެކޭ. ހާދަ ބިރުވެރިއޭ. އެހެން ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަ މީ. އެހެން ފުރަތަމަ ސޮނީ ސްޕޯޓްސް ކިޑްސް މަތިން ހަނދާން ކޮށްލާފަ ދޯ އަންނާނީ މި ކުދިންނާ ހިސާބަށް. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަ. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑު. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. އެސްއާރްގަ. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ސޮނީ ސްޕޯޓްސް ކިޑްސް. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑު. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެސްއާރްގަގެ ހުރިހާ ބައިވެރިންނަށް އަނެއްކާވެސް މަރުޙަބާ. އަނެއްކާވެސް ހަމަ ފާހަގަކޮށްލާނަން މި ވާހަކަ ހުށައެޅި 19 ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރަށް މިދަނީ 15 ބައިވެރިން. އެއީ ފަނޑިޔާރުންގެ 80 އިންސައްތައާ އެސްއެމްއެސްގެ 20 އިންސައްތައިން އެންމެ މަތިން މާކްސް މި ލިބުނު 15 ބައިވެރިން. ދެން ފާހަގަކޮށްލަން އެބަޖެހޭ ހަމަގައިމުވެސް ފުރަތަމަ ބުރާ އެކީގަ އެސްއެމްއެސުން ނަތީޖާ ބަދަލު ކޮށްފި. އޭގެ މާނައަކީ މި ހުރިހާ ބައިވެރިން ވެސް ވަރަށް ގާތްގާތުގައި މި ވާދަކުރީ. އެހެންވީމަ އެސްއެމްއެސް އެންމެ 20 އިންސައްތަ އިނަސް ފަހަރެއްގަ ހަމަ ނަތީޖާ ބަދަލުވެދާނެ އިނގޭ. އެ ބިރުވެރި ވާހަކަތަކަށް ޚާއްޞަކޮށްލި ފުރަތަމަ ބުރުގަ އެންމެ ފުރަތަމަ ވާހަކަ ހުށައެޅި ހަ ބައިވެރިންނަކީ ކޯޑް ނަމްބަރު 1، މުޙައްމަދު ނާހިދް. ދަންނަ ކުރެއްވި ބިރުން އަތް ފޮޅާލުމަށް ފަހު ހަޅޭއްލަވަމުން އަޒާން ދުވަ. އާ! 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 އޭރު މަޣްރިބް ނަމާދުން މިސްކިތުން މީހުން އެބަ ފާވާ. މީހުންގެ ތެރެއިން އަޒާންގެ ބައްޕަ ފެނުން. ބައްޕަޔާއި ދިމާލަށް އަޒާން ދިޔަ އަދި ބައްޕަ ގާގާ ބައްދާލި. ކޯޑް ނަމްބަރު 2، ފާތިމަތު ޖީލާން. އަހަރެން ބަލާނަން އުދުހިފަ ގޮސް ވަކިތައް ހަރާލެވޭތޯ. ބާޒު ބުނި. ބޭ، ބޭ، ބަލާ، ބަލާ، ދޫނިތައް ބަލިވަނީ. ހަ، ހަ، ހަ. ކޯޑް ނަމްބަރު 3، ޖުމާނާ މުޙައްމަދު. އަހަންނަކީ ޖިންނިއެއް. މި ފާހާނައަކީ އަހަރެންގެ ގެ. އަހަރެން ހަމައެކަނި އަނިޔާ ކުރާނީ މި ފާހާނައިގެ ފާރުގަ ލިޔެފައިވާ ސިއްރު ނަންބަރުތަކެއް ކިޔާފިނަމަ. އެ ނަންބަރުތައް ހަމައެކަނި ފެންނާނީ ދުޢާ ނުކިޔާ ފާހާނައަށް ވަންނަ ކުދިންނަށް. ހަ، ހަ، ހަ. އޭގެން ކިޔާ ކޮންމެ ނަންބަރެއްގެ އަދަދަށް އަހަރެންގެ ގަޔަށް ކަށިތަކެއް ހެޔޭ. އެ ކަށިތައް އަހަރެންގެ ގަޔަށް ނެއްޓޭނީ އަހަރުމެންގެ ޖިންނީގެ ރަސްގެފާނު ޖިންނި ޖިނާ އިންސާނަކަށް ހަދިޔާއެއް. ކޯޑް ނަމްބަރު 4، މަރިޔަމް މަންހާ ހަމީދު. ޖަހާ ނަގާ މި ބޮޑު މަސް، ޖަހާ ނަގާ މި ބޮޑު މަސް، މިރޭ އޮޑި ވަތު ފުރެ މަ މީ މޮޅު ކެޔޮޅެކޭ. މިހެން އަނބާ ކިޔަމުން ފޯރިއާއެކު ފަހަރަކު މަހެއް އޮޑިއަށް ނަގަމުންދޭ. އަހާ ހުއި! އަހާ ހުއި! ކުއްލިއަކަށް އޮޑިއަށް އެރި ލޮޅުމަކުން ކެޔޮޅު އަލި ނުވެއްޓުނީ ހަމަ ކިރިޔާ. ކޯޑް ނަމްބަރު 5، ޒާރާ އަލީ ނަސީރު. ދެން ކުއްލިއަކަށް ރީމާ ސިއްސައިގެން ދިޔައީ ކައިރިން ބުޅަލެއް ގޮވާލި އަޑަށް. ބުޅާ ގަނޑެއް! މަ ސިއްސައިގެން ދިޔައީ. ހުރެބަލަ. މިހެން ބުނެ ވެލި މުށެއް ނަގާ ބުޅާ ގަޔަށް ޖެހި. ކޯޑް ނަމްބަރު 6، އަބްދުއްރައޫފް މުޙައްމަދު ރަފީޤް. ޝިފާންގެ ލަޝްކަރަކަށް ފޮނުއްވައިގެން އެ ދެޔޯ މަރާލަން ވީނޫންތޯ؟ ރަސްގެފާނު ދެންނެވީ ހަމަ އެންމެ ވާހަކައެކޭ. ތިޔަ ދަޅުދިގު ދެޔޯއާ ކުރިމަތިލެވޭ ފަދަ ބާރެއް އެއްވެސް ލަޝްކަރަކަށް ލިބިގެނެއް ނުވޭ. ތިޔައީ ވާނެ ކަމެއް ނޫން. އެ ވާހަކަ ނުދައްކާ. މި ހަ ބައިވެރިން ފުރަތަމަވެސް ވާހަކަ ހުށައެޅި. މިކުދިންގެ އުއްމީދުތައް ހުރީ ކިހިނެއްބާ؟ އަބްދުއްރައޫފް؟ ދެވަނަ ބުރަށް ދިޔުން. ޖީލާން؟ ދެވަނަ ބުރަށް ދިޔުން. ނާހިދް؟ ދެވަނަ ބުރަށް ދިޔުން. ޖުމާނާ؟ ދެވަނަ ބުރަށް. މަންހާ؟ ދެވަނަ ބުރަށް. ޒާރާ؟ ދެވަނަ ބުރަށް ދިޔުން. ދެވަނަ ބުރަށް ދާން ހުރިހާ ކުދިންވެސް މި ބޭނުންވަނީ ދޯ. ދެވަނަ ބުރުގަ ކޮންމެ ކުއްޖެއްވެސް މި ޖެހެނީ ހެއްވާ މަޖާ ވާހަކައެކޭ ހުށައަޅަން. އަޅެ ހިނިގަނޑެއް ޖަހާ. އަބްދުއްރައޫފް. ޖީލާން. ކޮން ކުއްޖެއްބާ ދޯ އެންމެ ތަފާތީ؟ ނާހިދް. ޖުމާނާ. މަންހާ. ޒާރާ. ތަފާތޭ ދޯ؟ ވަރަށް ތަފާތު. އެހެން މިކުދިން ހުށައެޅުން ވެސް ތަފާތު ވާނެތާ. ބިރުގަންނުވަނީ ވެސް ތަފާތު ގޮތްގޮތަށް، ހިނިގަނޑު ޖަހަނީ ވެސް ތަފާތު ގޮތްގޮތަށް. ދެން ހުރިހާ ކުދިން އިށީނދެލާ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. އެއް ސަހަރެއްގަ. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ސޮނީ ސްޕޯޓްސް ކިޑްސް. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ މިއީ މާލޭގެ ވަރަށް ގިނަ ސްކޫލްތަކުން ކުދިން ބައިވެރިވެ ވާދަކުރާ މުބާރާތެއް. ވަރަށް ހުނަރުވެރި ކުދިން. 13 އަހަރުން ދަށުގެ ކޮންމެ ކުއްޖަކަށް މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮތީމަ، ވަރަށް ކުޑަކުޑަ ކުދިން ވެސް މިފަހަރު މުބާރާތުގަ އެބަ ވާދަކުރާކަން ފާހަގަކޮށްލަން. އެހެމަ އަނެއްކާވެސް ހިނގާބަ ކުޑަކޮށް ހަނދާންތައް އާކޮށްލަން ފުރަތަމަ ބުރުގަ މި ކުދިން ހުށައެޅި ބައެއް ވާހަކަތައް. ދެން ވާހަކަ ހުށައެޅި ހަ ބައިވެރިންނަކީ ކޯޑް ނަމްބަރ 7 މުޙައްމަދު ޖުލާން ޝަފީޢު. ބޮޑު ސިންގާ ބިރުވެރި ފުރޭތައެއް. ކޯޑް ނަމްބަރ 8 ޖޫދް މުޙައްމަދު މުންތަސިރު. ކާކު؟ ކޯޗެއްތަ ތީ؟ މަ ދޫކޮށްލާ. އަޙްމަދު މިހެން ބުނެ ސަލާމަތްވޭތޯ ބެލި. ނާމާން ބަރު އަޑަކުން އިވުނު. އަދިވެސް ވައްކަން ކުރާނަންތަ؟ ރޮއެގަނެފަ އަޙްމަދު ބުނި. އަހަރުމެން ދޫކޮށްލާ. ދެން ދުވަހަކުވެސް ވައްކަމެއް ނުކުރާނަން. ކޯޑް ނަމްބަރ 9، ޔޫސުފް ޖުޒްލާން ޝަފީޢު. ބުނަން ޝާމް، ބިރުން އުޅޭނެ ކަމެއް ނެތް. އަހަންނަކީ ވަރަށް ކުޅެން ބޭނުންވާ ފުރޭތައެއް. މިގެއަށް ބުދަކަށް ވެގެން މިއައީ ވެސް ކުޅެން ބޭނުން ވެގެން. އަހަރެންނަށް ބޭނުން އެއްޗަކަށް، ބޭނުން ސިފައަކަށް އަހަރެންނަށް ބަދަލު ވެވޭނެ. ދެން އާދޭ އަހަންނާއެކީ ކުޅެން. އެހެން ނޫނީ މިގޭ އެންމެން ކާލާނަން. ކޯޑް ނަމްބަރ 10، ޢަބްދުﷲ ޒާން އަސްލަމް. މިކަމާ ދައްތަ ވަރަށް ބޮޑަށް ކަންތައް ބޮޑުވެއްޖެ. އިރުކޮޅަކުން އިރުއޮއްސެން ވަރަށް ކައިރިވެއްޖެ. އަދި އާދަޔާ ޚިލާފް އަޑެއް އިވެން ފެށިއްޖެ. ކޯޑް ނަމްބަރ 11، ހުސެން އަބްސަމް. ތަކުން ޓުން ޓުން. ތީ ކީއްކުރާ ކުދިންތަކެއް؟ މީ އަހަރެންގެ ގަހެއް. މިތަނުން ދުރަށްދޭ. މިބުނިއެއްނު ދާށޭ. ލިބުނު ސިހުމުގާ މި ދެކުދިން ގަނޑުވެފާ ތިބި ކަހަލަ. ވާނީވެސް އެހެން ދޯ؟ އަދި ކޯޑް ނަމްބަރު 12، ފާތިމަތު ފައިހާ އިބްރާހިމް. ފުރޭތަ ބަދަލުވީ ބަކައްޓަކަށް. އަދި ބަކަރި ގޮވަން ފެށި. ކިތައް ރޭ މިހާރު ފަތިސް ނަމާދު ނުކުރާތާ. މިހެން ބުނެފަ އަނެއްކާވެސް އެއްކަލަ ފުރޭތަ އަސްލު ސިފައަށް ބަދަލުވެއްޖެ. މިފަހަރު އޭތީގެ އަނގައިން އަލިފާން އެރެން ފެށި. ވަރަށް ކުޑަކުޑަ ޒާންއަކާ، ކުޑަކުޑަ ފައިހާއަކާ، ކުޑަކުޑަ ޖޫދަކާ، ޖުލާން ވެސް ކުޑަ އިނގޭ. ޖުޒްލާން ވެސް އެހާ ކުޑަ، އަބްސަމް ވެސް އެހާ ކުޑަ. ދޯ؟ އެކަމަކު ވާހަކަ ހުށައަޅާއިރު ހިއެއްނުވޭ އެހާ ވަރުގަދަ އަޑު އޮންނަން ދޯ؟ އަޅެ ސިންގާ ލައްވާ ގޮތަށް އަޑު ލައްވާބަ ޒާން. ޖޫދް. ފައިހާ. އަބްސަމް، އެއީ ސިންގާ އަޑުތަ؟ ސިންގާ ނިދާފަ ހޭލީތަ؟ ނޫނީ ސިންގާ ސިންގާ ބަނޑުހައިވެފަ އެގަޑީގަ ހުރީ. އަޅެ އަދި އެއްފަހަރު. ސިންގާ ބަނޑުހައިވެފަ ހެރީ. އެހެންވީމާ، މި ކުދިންގެ ތެރެއިން ވެސް ހަމަ ފަހަރެއްގަ މުބާރާތަށް ވަކިވާން ޖެހިދާނެ ބައެއް ކުދިންގެ. އުއްމީދަކީ ކޮބާ ޖޫދް؟ ދެވަނަ ބުރަށް ދިއުން. ތެދެއް ޒާން؟ ދެވަނަ ބުރަށް ދިއުން. މިހާރު ހެއްވާ މަޖާ ވާހަކައެއް ދަސްކުރަން ކިހާވަރަކަށް މަސައްކަތް ކޮށްފިން ޖުލާން؟ މިހާރު ފަރިތަ ކުރަމުން މި. ފަރިތަ ކުރަމުންނޯ ދަނީ. ފައިހާ؟ ހަމަ ފަރިތަ ކުރަމުން ދަނީ. ޖުޒްލާން ތެދެއް؟ ކޮންއިރަކު ފަރިތަ ކުރަން ފެށީ؟ ކުރީ ދުވަހު. ކުރީ ދުވަހު. އޯކޭ، ކުރީ ދުވަހު. އަބްސަމް؟ އަދި ނުފަށަން. އަދި މިހާރު އަބްސަމްއަށް ވަރަށް ފަސޭހައީ ކަންނޭނގެ ނު. ދެން އަބްސަމް ފަހަރެއްގަ ދޯ ބުނަން ބޭނުން ނުވެސް ހިނގާދާނެތާ ދޯ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ، ހޫނު ތަރުހީބެއް މި ކުދިންނަށް ވެސް. ދެން މި މުބާރާތުގަ ވާހަކަ ހުށައެޅި ބައިވެރިންނަކީ ކޯޑް ނަމްބަރު 13، މަރިޔަމް އައިލީން އަޙްމަދު. އެންމެނޭ، އެންމެނޭ، ކަނޑުމަތި އޮތީ ކޯޗެއްތަ؟ އަވަހަށް އާދެބަލަ. ދޯނީގަ ކުރި އެކަކު ބުނި، ނުވާނެ އެހެނެއް، އެއީ ބޮބިކާއްޓެއް. ކޮންމެއަކަސް އެއްޗެއް ނަވާ ކައިރަމުން އަންނަތަން ބަލަން ހުރެފަ އާދަން ރޮއެގަތް. ސުބްޙާނަﷲ! އަހަރުމެން ދުވަސް ދިޔައީ، މިފަހަރު މިލާގަތީ ވިކެޓީގެ ކަންތައް. ދެން އައިލީންއަށް މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިއެއް ނުވެވޭ. ސްކޫލް ޕްރައިޒް ޑޭ އޮތީމަ ދޯ؟ ކޯޑް ނަމްބަރު 14، އާއިޝަތު އިބާ އަދީފް. ޔަގީން. ކުއްލިއަކަށް ބޯ މަތިން ރާމާމަކުނުތައް ގޮވައިގަތް. ގަތް ބިރުން ދުވެ ގޮސް ގެއަށް ވަދެ މަންމަ ގާތު ބުނި. މަންމަ، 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 ގަސްތަކު ތެރޭގަ ބޮޑު ބިރުވެރި އެއްޗެއް އެބައުޅޭ. ރާމާމަކުނުތައް ވެސް އުޅެނީ ބިރުން. ކޯޑް ނަމްބަރ 15، އަޙްމަދު އަރްހަމް އިބްރާހިމް. އެ ބިލެއްދަޅި ނެގިއިރު، އަސްތަޣްފިރުﷲ! މަރުވެފަ އޮތް ކުއްޖެއް! ފަސް މީހުން ފަސް ކޮޅަށް ވެއްޓުނީ. އީސާކު އަވަސް އަވަހަށް ބުނި، އޭ، މަށަކަށް ނުކެރޭނެ މީތި ގެންދާކަށް. އަހަރެން ދަނީ މީތި ހަމަ މަނިކުމެން ގެއަށް ގޮއްސަ މީތި ބާއްވަން. ކޯޑް ނަމްބަރ 16، އަޙްމަދު އަލާއު އިސްމާއިލް. އަހަރެން މި ކުއްޖާ މިގެނައީ ވަލުތެރޭ އުޅެނިކޮށް. މީނަޔާ މެދު ގޮތެއް ނިންމާނީ ތިޔަބައިމީހުން. ސިންގާ މިހެން ބުނުމާއެކު، ރަތް ކުލައިގެ އައްޔަކުން އަލިވެފައިވާ އެތަނުގައި ތިބި ހުރިހާ ޖަނަވާރުތައް އެކަތި އަނެކައްޗަކާ ވާހަކަ ދައްކަން ފެށި. ކޯޑް ނަމްބަރ 17، ފާތިމަތު އިރަމް ޝިޔާމް. އޭ ފުރޭތަގަނޑާ، ހަމަ މިހާރު މިޝާ ދޫކުރޭ. ތީ ކާކު މަގޭ މައްޗަށް އަމުރުކުރަން؟ ހަމަ މިޝާ މިހާރު ދޫކުރޭ. ނުދޫކުރާނަން. ކީއްވެ ދެންމެތާ މީނަ ހުރީ ކުޅެން ބަންގި ގޮވިއިރުގަ ވެސް؟ މިބުނީ ދޫކުރާށޭ، ހަމަ ދޫކުރޭ. ކޯޑް ނަމްބަރ 18، މުޙައްމަދު ލަޔާން ލަތީފް. އުދުހެމުންދިޔަ. ޕަކާ، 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 ޕަކާ. މާހު ބިރުން ދުއްވައިގެން. ދުވަމުން ދުވަމުން ގޮސް ގަސްބުޑެއްގެ ކައިރިއަށް ހުއްޓުނު. މާހު އޭގެ މަތީގައި އިށީން. ކުއްލިއަކަށް ގަސްބުޑު ގުޑެން ފަށައިފި. ގުޑެން ފެށިތަނާ މާހު ތެދުވި. ގަސްބުޑު ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން ގޮސް ބޮޑު ފުރޭތައަކަށް ބަދަލުވި. ކޯޑް ނަމްބަރ 19، ފާތިމަތު ލައިބާ އަރީފް. ހާ، ހާ، ހާ. ނުހާ މަންމައަށް ގޮވަން ފެށި. މަންމާ، މަންމާ، ހަންޑިއެއް. އެކަމަކު ނުހާ މަންމަ ގާތަށް ދާކަށް ނުކެރުނު. އެއީ މަންމަ ރުޅިއަތުވެދާނެތީ. ނުހާ ބިރުން ހުރެ އެނދުމައްޗަށް ކޮއްޅަށް އެރި. ހަމަ އެވަގުތު ނުހާއަށް އިވުނީ ނުހާގެ މަންމަ ގެންގުޅޭ ހާ ގޮވާލި އަޑު. ކައްކަ ކާއްކޯ! އެންމެ ފަހުން ހުށަހެޅި ވާހަކައިން ކުޑަކުޑަ ތަންކޮޅެއް، ކުޑަކުޑަ އަޑެއް. އަހަރެން ނުގެންދޭ، ސަލާމަތް ކުރޭ އަހަރެން. ލައިބާ ހަނދާން އެބަހުރިތަ އެންމެ ފަހުން ކީ ވާހަކައިން ކުޑަކުޑަ ތަންކޮޅެއް؟ ހަންޑި އަޑުލެއްވީ ކިހިނެއް؟ އަނެއްކާ ހަންޑި ވާހަކަތައް ކީ؟ ހަންޑި ވާހަކަ ކީ. ތެދެއް. އިރަމް ކޮން ވާހަކައެއް ކީ؟ މިޝާގެ ބިރުވެރި ދަތުރު. ކޮބާ އިބާ ވާހަކައިން ތަންކޮޅެއް؟ މަކުނުތައް ވަރަށް ބާރަށް ގޮވަން ފެށި. މަކުނުތައް ގޮވާ ތަންކޮޅެއް ދޯ؟ ފަހަރެއްގަ މިހާރު ރަންދާނެ ހެއްވާ މަޖާ ވާހަކައެއް ޕްރެކްޓިސް ކުރާތީ އެ ވާހަކަ މިހާރު އަންނާނެ ދޯ؟ އަނެއްކާ ހަނދާނެއް ވެސް ނުހުންނާނެ. މިހާރު އެހެން ވާހަކައެއްތާ ޕްރެކްޓިސް ކުރާނީ. ލަޔާން؟ ކީއްކުރަން މި ހިސާބަށް އައީ؟ މީ މީހުން އައުން މަނާ ސަރަހައްދެއް ކަމެއް ނޭނގޭތަ؟ ހާ، ނޭނގެ. ހީކުރީ މީ ދެވަނަ ބުރަށް ކުދިން ގެންދަން އަންނަ ތަނެއް ކަމަށް ދޯ؟ ހިއެއް ނުކުރަން މީ މިތަނުން ފޮނުވާލާނެ ކަމަށް ތިހެން. ލަޔާން ބުނިން ބިރުގަނެއްޖެ. ދެން ސުވާލު ކުރޭ އަރްހަމްއާ. އަރްހަމް ހަނދާން އެބަހުރިތަ؟ އީސާކޮށް އެނގޭތަ މާދަމާ ރެޔަކީ ކޮން ދުވަހެއްކަން؟ އާ، ހަނދާން އެބަހުރި. މާދަން ދެވަނަ ބުރުގެ ކުދިން ވާހަކަ ހުށަހަޅާނެ. މިހާރު އަރްހަމް ހަނދާން ހުންނާނެތަ؟ އަރްހަމް އެއީ ނުބަލާ ވާހަކަ ކީ ކުއްޖެއް ވިއްޔަ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ މިކުދިންނަށް. ތަރުހީބެއް މިކުދިންނަށް. މިހާރު ފުރަތަމަ ބުރުގަ ވާހަކަ ހުށަހެޅި 19 ބައިވެރިންގެ ހަނދާން އާކޮށްލެވުނީ މި. އެހެންނު؟ އެހެންވީމަ މިކުދިންގެ ހުށަހެޅުންތަކާ މެދު ފަނޑިޔާރު ނުޒްހަތް. ކުދިން ތިބީ ވަރަށް ބޮޑަށް މުބާރާތަށް ތައްޔާރުވެގެން. ދެން ބިރުވެރި ވާހަކައަކީ ހީވަނީ ކުދިން ވަރަށް ޝައުގުވެރިވާ ވާހަކަތަކެއްހެން. އެހެންވީމަ ވާހަކަ ކިޔުމުގަ ވެސް ހަމަ މީހުން ބިރުގަންނަވާލާ ކަހަލަ ގޮތަށް ކުދިން ވާހަކަ ކީކަން ވަރަށް ފާހަގަކޮށްލެވުނު. އަޑުއަޑު ލެއްވުމުގަ ދެން ހަމަ އެވަރެއް ނެތް. އެ 19 ކުދިން ވެސް ހަމަ ވަރަށް ކުޅަދާނަ. ޝާޒް. އެވްރެޖްކޮށް ހަމަ ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. މި ސްކޯ ކޮށްފަ ހުރި ގޮތަށް ބަލާއިރުގަ ވެސް ހަމަ ވަރަށް ރަނގަޅު ސްކޯ، ވަރަށް ތަފާތު ވަރަށް ކުޑަ. އެވްރެޖްކޮށް ހަމަ ހުރިހާ ކުދިންހެން ގާތްގަނޑަކަށް ހަމަ ވަރަށް އެއްވަރު ކަހަލަ ގޮތަކަށް އުޅެފަ، ބައެއް ކުދިން އޭގެ ތެރެއިން މައްޗަށް އަރާފަ، އަނެއް ބައި ކުދިން ތިރިވެފަ އެކަހަލަ ގޮތަކަށް ހުރީ. އެހެންވެ އޭގެ މާނައަކީ ފުދޭވަރަކަށް ރަނގަޅަށް އެބަ ހުއްޓޭ ކުދިންނަށް މަސައްކަތް ކޮށްދެވިފަ. އެހެން ވަރަށް ބޮޑަށް މި އިމްޕްރޫވްމަންޓް ފާހަގަކުރެވޭ މި އަހަރު. ޝެރިން. ފުރަތަމަ ބުރުގަ ފެނިގެން ދިޔައީ ވަރަށް ހުނަރުވެރި ކުދިންކޮޅެއް. ދެން އަންނަ ބުރަކަށް ވަރަށް ބޮޑަށް ތައްޔާރުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ހުރިހާ ކުދިންގެ ކިބައިގަ ވެސް ވަރަށް މި ވާހަކަ ހުށަހަޅާ ދިނުމުގެ ހުނަރު އެބަހުރި. އެހެންވީމަ ވަރަށް އުފާވޭ މިފަހަރު މިހާ މޮޅު ހުނަރުވެރި ކުދިންކޮޅަކާ އެކީގަ މިތާނގަ އިންނަން ފުރުސަތު ލިބުނީމަވެސް. ރިޒްމީ، އެބަ އަންނަން އިނގޭ ސޯނީ ސްޕޯޓްސް ކިޑްސްއަށް ބަދަލާފަ. ހެޔޮވަރު ބޫޓެއް ގެންނާތި. ނުހުންނާނެ. ކުޑަކުދިންގެ އެއްޗިއްސޭ ހުންނަނީ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. އެއްސަހަރެއްގަ. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ސޮނީ ސްޕޯޓްސް ކިޑްސް. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. މީ ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގާގެ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މިހާރު މީ. މިއަދު މީ ފުރަތަމަ ބުރުގަ ވާހަކަ ހުށައެޅި 19 ބައިވެރިންގެ ނަތީޖާ ފާޅުކުރާ ދުވަސް. އެއީ ދެވަނަ ބުރަށް ދަނީ ކޮން ބައިވެރިންތޯ ބަލާ ވަގުތުކޮޅު މީ އިނގޭ. އެކަމަކު އޭގެ ކުރިން އަދި އެބަޖެހޭ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކޮށްލަން. މިދިޔަ އަހަރެކޭ އެއްގޮތަށް މިއަހަރުވެސް މިއޮތީ ކޮންމެ ބުރެއްގަ ވާހަކަ ރާނީއަކާ ރާޖާއެއް ހޮވުން. މިހާރު ފަނޑިޔާރުން ނިންމައިފި ކޮބައިކަން ވާހަކަ ރާނީއާ ވާހަކަ ރާޖާއަކީ. މިދިޔަ އަހަރު ހޮވި ގޮތަށް ހަމަ މިއަހަރުވެސް ވާހަކަ ރާނީއާ ރާޖާ މި ހޮވަނީ. ދެންމެ އަޑުއަހައިފީމެއްނު 19 ބައިވެރިންގެ ހުށައެޅުން. އެ 19 ބައިވެރިންގެ ތެރެއިން މިފަހަރުގެ ފުރަތަމަ ބުރުގެ ވާހަކަ ރާޖާއަކީ މި މުބާރާތުގެ ފުރަތަމަ ބުރުގެ ވާހަކަ ރާޖާއަކަށް ހޮވިފަވަނީ މަސައްކަތު ފުރޭތަ ހުށަހަޅާދިން މުހައްމަދު ޖޫލާން ޝަފީޢު. ކާފް ނިކަ. ދެން ކޮބާބާ ވާހަކަ ރާނީއަކީ ޝާޒް؟ މިފަހަރުގެ ވާހަކަ ރާނީއަކަށް ހޮވިފަވަނީ ރީމާޔާ ޖެހުނު ބުޅާ ހުށަހަޅާދިން ޒާރާ އަލީ ނަސީރު. ކުރިނބީ ލޮޖް. އަދިވެސް އެއްފަހަރު ފުރަތަމަ ބުރުގެ ވާހަކަ ރާނީއާ ރާޖާއަށް ހޫނު ތަރުހީބެއް. ވަރަށް ބޮޑަށް މަރުހަބާ އަދިވެސް އިނގޭ. ދެން އޮތީ ހަމަ ވަރަށް މުހިއްމު ބައެއް. ދެވަނަ ބުރުގަ މި ހުށަހަޅަނީ ހެއްވާ މަޖާ ވާހަކަތައް. ދެން ހެއްވާ މަޖާ ވާހަކަތައްގެ ވާހަކަ ބުނީމަ ހަމަ އެންމެ ތަޖޫ ނަމެއް ފެންނަނީ. ފަނޑިޔާރު ތަޖޫ ނޫނީ ޝާޒް މި ފެންނަނީ. އެހެންވީމަ ޝާޒްގެ ހުށަހެޅުމަކާ ނުލާ ހެއްވާ މަޖާ ވާހަކަ ކުރިއަށް ގެންދިއުން ރަނގަޅެއް ނުވާނެތާ. އަނެއްކާ މިކުދިން މިހާރު ފަރިތަ ކުރަމުން ދާއިރު، މިކުދިންނަށް އިތުރު ފިލާވަޅެއް ނޫނީ އިތުރު ޓިޕްސްތަކެއް ލިބިގެންދާނެ ވާހަކަ ހުށަހެޅުމާ ގުޅޭ ގޮތުން. އެހެންވީމަ ޝާޒަށް ހޫނު ތަރުހީބެއް ތިކުދިންގެ ފަނޑިޔާރު. އައްސަލާމު ޢަލައިކުމް. ކުރިއަށް މިއޮތީ ހެއްވާ މަޖާ ވާހަކަތަކެއް ހުށަހަޅާދޭން މި ޖެހެނީ. މިހާރު ކުރީ ފަހަރު މި ހުށަހަޅާދިނީ އަނެއް ބިރުވެރި ކޮންސެޕްޓަކަށް، ބިރުވެރި ވާހަކަތަކެއް. އެހެންވީމަ، އޭގަ ހިނގާ ހާދިސާތަކާ، ދެން އޭގަ އުޅޭ ކެރެކްޓާތަކާ، މި ހުރިހާ އެއްޗެއް ދިޔައީ ބިރުވެރިކޮށް. އެހެންވީމަ، އެ ހުށަހެޅުންތައް ވެސް އައީ ބިރުވެރިކޮށް، ގިނަ ކުދިންގެ. އެހެންވީމަ، މިފަހަރު ހުށަހަޅަން މިއުޅެނީ އަނެއްކާ މުޅިން އެހެން ވައްތަރެއް އޭގެ. އެހެންވީމަ، މީ ހެއްވާ މަޖާ ވީމަ ވާގޮތަކީ އެބަޖެހޭ ހޭން، ހިނި އަންނަން އެބަޖެހޭ ބައެއް ފަހަރު. ދެން އަބަދަކު ނޫން. އެހެންވީމަ، މި ހިނި އަންނަނީ ވެސް ނޫނިޔާމުން ދެރަވަނީ ވެސް ނޫނީ ބިރުގަންނަނީ ވެސް މަޑުމަޑުން އެ ސިޓުއޭޝަން އޭނަ ކްރިއޭޓް ކުރަމުން، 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 ކުރަމުން ގޮސް ވަކި ހިސާބަކުން ފަޅާލަން ޖެހޭނެ. އެހެންވީމަ، އެއީ އެކަން ކުރަން ޖެހޭ ގޮތަކީ. އެހެންވީމަ، ހިނި އަންނަ މި ކަންތައްތަކެއް ކުރާ ކެރެކްޓާ މިސާލަކަށް އޭގަ އުޅޭ ކަމަށް ވަންޏާ، އެ ކެރެކްޓާ ގެންގުޅެންވީ ހަމަ ހިނި އަންނަ ކަހަލަ ގޮތަކަށް. ދެން މި ކުރީ ފަހަރުވެސް މި ފާހަގަކޮށްލިން ބިރުވެރި ވާހަކަ ކިޔަމުން ދިޔައިރުވެސް މިސާލަކަށް، ފުރޭތައެއް ވެއްޖިއްޔާމުން ހަމަ މި އިވެނީ ހައްތާވެސް އެއްކަ، ކޮންތާކަށް ތި ދަނީ ގެނޭ، ބަތްތަށި ގެނޭ. އޭގަ ބަދަލުގަ އެ ފުރޭތައެއްވެސް ސިފައެއް ދޭށޭ. އެހެންވީމަ، އެ ފުރޭތަ ސިފައެއް ދޭންވީ. މިނިކާވަގެއް ކަމަށް ވަންޏާ ހަމަ އެ ސިފައެއް ދިނީމަ މިނިކާވަގެއްގެ ސިފަ އިންނާނެތާ. ހަދާލާފަ ދޭތެރެއަކުން ކޮންކުއްޖެއް ގެނޭ. އެގޮތަށް އެ ދޭތެރެއަކުން އެއްކަ އަޑު އައިއްސަ އަޑުގެ ތެރެއިން ދާންވީ. ބުޅަލެއް މިސާލަކަށް އުޅެނީ. އެ ހެއްވާ މަޖާ އެތީގަ އުޅޭ ބުޅަލެއް. އޭނަ މިސާލަކަށް އެ ހެއްވާ މަޖާކޮށް އެ ވާހަކަ ކިޔާދެމުން ދާއިރު ތަންކޮޅެއް މި މޮޔަ ކަންތައް ކުރާ ބުޅަލެއް އުޅެނީ އެ ވާހަކައިގަ. އެހެން ވެއްޖެ އޭނަ އެގޮތަށް. ދެން މަންމަ ބުޅާ އިންނާނެތާ، މަންމަ ބުޅާ ވަރަށް ރުޅިއައިއްސަ ބުނާ އަޑު. މިއު. ސަކަރާތް ނުޖަހާ. މިއު. ސަކަރާތް ނުޖަހާ. ބުނީމަ އަނެއް އެއްކަ ބުނޭ. މިއު. މަންމަ ރުޅިއައީތަ؟ މިއު. މަންމަ ރުޅިއައީ ހެއްޔޭ؟ މިއު. އެގޮތަށް. ދެން މި ވާގޮތަކީ ކެރެކްޓާ ބިލްޑް ކުރާއިރުގަ މި ވަރަށް ގިނަ ކުދިންނަށް ހީވެފަ އޮންނަނީ އަނެއް ޓީވީން ވެއްޖެޔާ ފެންނާނެ، ރޭޑިއޯން ވެއްޖެކާ ނުފެންނާނެ. އެކަމު ހަގީގަތުގަ އެންމެ ބޮޑަށް ފެންނަ އެއްޗަކީ އަޑު. މީހާގެ އަޑު އެންމެ ބޮޑަށް ފެންނަ އެއްޗަކީ. ކުއްޖާގެ އަޑު. އެހެންވީމަ އެއްކަލަ އެ ބުޅާ ކެރެކްޓާ ގެންނަން ހަށިގަނޑަށް އެ ބަދަލުވެސް މި ގެންނަނީތާ. ހަމަ އެގޮތަށް އެ ބަދަލުވެސް ގެންނަންވީ. އިނގޭ؟ ދެން އޮތީ މި އެ ކެރެކްޓާ ބިލްޑް ކުރާއިރުގަ އެގޮތަށް. މިސާލަކަށް ރަސްގެފާނެއް އުޅެނީ، ވަރަށް ތަންކޮޅެއް މޮޔަ ރަސްގެފާނެއް އުޅޭ ވާހަކައެއް. އެ ރަސްގެފާނަކީ މިސާލަކަށް ދެން ހަމަ ކުޑަކުއްޖަކު ރޯ އަޑު އިވިއްޖިއްޔާ ވަރަށް ކަންތައް ބޮޑުވާ ރަސްގެފާނެކޯ. އެ ރަސްގެފާނު ބޭނުމެއް ނުވާނެ ކުޑަކުއްޖަކު ރޯކަށް. ރަސްގެފާނު ޓަސްލާ ހަމަ އެއްދުވަހު އިވެނީ ކުއްޖަކު ރޯލާ އަޑު. ހަމަ ރޯލާ ރަސްގެފާނު ބުނާނެތާ، ވަޒީރު، ގޮސް ބަލާބެ އެގޭގަ ރޮނީ ކޮން ކުއްޖެއްތޯ. މިހެން ކަމަކު ނުދާނެ. މިހާރު މީ ރަސްގެފާނު ވާންޖެހޭ ކޮމެޑީ ކެރެކްޓާއަކަށް. ޓަސްލާ ހަމަ ވަގުތުން ހަމަ މި އެކަ ރަސްގެފާނަށް ބުނެވޭނެތާ. އެކަ ތަންކޮޅެއް ވަޒީރު، ދީބަލަ. ބަލާބަލަ. ކީއްވެތަ ރޮނީ؟ މިސާލަކަށް، އެއީ އެކަ ހާސްވެގެން އާގަންނަނީ، އާގަންނަ ކަންތައް ބޮޑުވާ ރަސްގެފާނެކޯ އެއީ، މިސާލަކަށް. ދެން ދާއިރުގަ ހަމަ ކުއްޖަކު މިސާލަކަށް ރޯ މައްސަލަ ވެސް ތަންކޮޅެއް އެހެން ކަހަލަ މައްސަލައަކަށް ދާނެ. ބިއްލޫރި ތައްޓެއް ފެންބޯން އުޅެނިކޮށް ވެއްޓި ތަޅާންދީ. ތަޅާންދީ ރޭ މަންމަ ބުނާނެ ދޯ. ރަސްގެފާނު އަޅާ ނުލާ އެއްވެސް މައްސަލައެއް ނޯންނޭ އެކި މީހުން ދާށޭ. މިސާލަކަށް ބުނާނެ. އެކަމަކު އެ ރަސްގެފާނު ކަމަކު ނުދާނެ. އެ ކުޑަކުދިން ރޮއްވާކަށް ނުވާނެ. އެ އަވަހަށް ބިއްލޫރި ދޭ. އެ ވަޒީރު ދޭ، ވަޒީރު ދޭ، ވަޒީރު ވަޑައިގަންނަވާ. އަވަހަށް ގެނޭ، ގެނޭ. މިރަށު ހުރިހާ ބިއްލޫރި ގެނޭ، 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 ގެނޭ. ހުރިހާ ބިއްލޫރި ތަށި ގެނެސް އެ ކުއްޖާ ލައްވާ ތަޅުވާނެ. އޭރުން އެ ކުއްޖާ ހަމަ ބިއްލޫރި ތަށި ތަޅާ، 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 ތަޅާ ވަރުބަލިވެގެން ގޮސް އެ ކުއްޖާ ނިދިގެން ވެއްޓުނީ. ހަމަ ކުޑަކުދިންގެ ވާހަކަތައް ވަރަށް މަޖާ ކަމެއް. ދެން ހުރީ ދިރޭ އެއްޗިހި. މިސާލަކަށް ފުރޭތައެއް. އެކޮޅުން އަންނަނީ ފުރޭތައެއް، ފުރޭތައަކާ މި ތަޅަން ވެގެން، އެ ފުރޭތަ އަތުލައިގަންނަން ވެގެން މިދަނީ ކުޑަކުއްޖެއް. މިސާލަކަށް ދާއިރުގަ ފުރޭތަ ވަރަށް ބޮޑު. ފުރޭތަޔަށް މި ގޮސް ތަޅާ ފޮޅާކަށް ނުވެސް ޖެހުން. މިސާލަކަށް، އެ ސިޓުއޭޝަން މި ބުނަނީ، ސިޓުއޭޝަން ކޮމެޑީއަކަށް އޭތި ބަދަލު ކުރާނެ ގޮތް. އެކަމަކު، އޭނަޔަށް ވިން ވާން ޖެހޭނެ، ކާމިޔާބު ވާން ޖެހޭނެ. ކާމިޔާބު ކުރުމަށްޓަކާ މިސާލަކަށް، އެއްކަ ފުރޭތަ އަންނާނެތާ. އެއްކަ ކުއްޖާ ހުންނާނެ ބިރުން، ބިރުން. ނާދޭ، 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 އައިސްޔާ ހިފާނަމޭ، ހިފާނަމޭ، ހިފާނަން، ހިފާނަން ފުރޭތަ، ފުރޭތަ ދޭ، މަ ބިރެއް ނުގަނޭ، ފުރޭތަ ދޭ، މަ ބިރެއް ނުގަނޭ. އެކަމު ބިރުންނޭ މި އުޅެނީ، ތުރުތުރު އަޅަނީ މިއޮއް. އެހެން ހުރެފަ މީނަ ހިތަށް އަރަނީ، މި ކުއްޖާ ހިތަށް މި އަރަނީޔޯ. ބިރުން އަނބުރާލާ ދުއްވައިގެންފިއްޔާމު ފުރޭތަ ކާލާނެ. މިތާ ހުއްޓަސް ކައޭލާނެ. އެހެންވީމަ ދެން ކޮންމެ ގޮތަސް އޮންނާނީ ފުރޭތަޔާ އެޓޭކު ކުރުމެއް. ހަމަލަ ދިނުމެއް. ޓަސްލާ މި ކުއްޖާ މިކުރި ކަމަކީ ފުންމައިގަތީ. ފުންމައިގަނެގެން ދިޔަތަނާ މި ގޮތަށް ދިޔަ ގޮތަށް ގޮސް އެއްކަލަ ފުރޭތަގެ ބަނޑުގަ އަތްޖެހުނީ. ހަމަ އަތްޖެހޭއިރަށް މި ވަރަށް ހީލި ހުންނަ ފުރޭތައެއް. ފުރޭތަ ޓަސްލާ، ބަނޑު ނުކޮށްޓާ. ބަނޑު ނުކޮށްޓާ. ދެން އެ ކުއްޖާ މި ބުނަނީ ދޯ ނުނިކަމަ ކޮށްޓާނަމޭ، ކޮށްޓާނަމޭ. ކިޔާ ކޮށްޓަން، ކޮށްޓަން، ކޮށްޓަން ބުނާ. ދެން ނުކޮށްޓާނީ ކިހިނެއް ހެއްޔޭ؟ ފުރޭތައެއް އެހޭނެތާ. އެހުނޭ ބުނަންވީ. މިސާލަކަށް ދެން މި ރަށަށް ނާރަން އެއްބަސްވާށޭ. އެގޮތަށް އެއްބަސްވީމަ ބަނޑުކޮއްޓު ހުއްޓާލާނެ. ހުއްޓާ ފައިބައިގެން ދާން އޮތީ ހެއްވާ ވާހަކަ. އެހެން އެކަހަލަ ކޮންމެސް ކަންތައްތަކެއް ކުރަންވީ. އިނގޭ؟ އެހެންވީމަ މި ދައްކާ ވާހަކަކޮޅުގެ އަލީގަ މި ނަތީޖާ ރަނގަޅު ވާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން، ކުރިއަށް އޮތް ބައިގަ. ދެން މިހާރު ގިނަ ކުދިން ތިބޭނީ ވެސް ވާހަކަ ކޮންމެސް ވަރަކަށް މި ކޮންސެޕްޓް އެއްޗެއް ހަދާފަ ދަސްކުރަމުން ފަރިތަކުރަމުން ދާނީ. އެކަމަ އަދިވެސް ފުރުސަތު އެބައޮތް ބައެއްކަހަލަ މި އެ މޮޑިފައި ކޮށްގެން ވެސް ބައެއްކަހަލަ އެއަށް މި ފުރިހަމަކަން ގެނެވިދާނެ. އިނގޭ؟ އޯކޭ. އެހެންވީމަ ދެން ވަރަށް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް، ވަރަށް ސަޅިކޮށް، ވަރަށް މަޖާކޮށް ވާހަކަ ކިޔާނެ ކަމަށް. ޝުކުރިއްޔާ. ދެން މިހާރު މިއޮތީ ތިކުދިން އެންމެ އިންތިޒާރު ކުރާ ވަގުތު. އެންމެ އިންތިޒާރު ނުކުރާ ވަގުތަށް ވެސް ވެދާނެ. ނޫނޭ، ކުދިން ބޭނުންވާނެތާ މިހާރު ދެވަނަ ބުރަށް ދަނީ ކޮން 15 ބައިވެރިންނެއްކަން އެނގެން. ރިސްމި، ރިސްމި، ރިސްމި. އެކަމަކު އޭގެ ކުރިން ހިނގާބަ ސޯނީ ސްޕޯޓްސް ކިޑްސް. ސޯނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. ކުޑަކުދިންނަށް ޚާއްޞަ ސޯނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޯނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. އެއްސަހަރެއްގަ. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ސޯނީ ސްޕޯޓްސް ކިޑްސް. ކުޑަކުދިންނަށް ޚާއްޞަ ސޯނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯއްދެވުމަށް ސޯނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. ސޯނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. ކުރިއަށް މިދަނީ ދިވެހިރާއްޖޭގެ އަޑުން އިންތިޒާމްކޮށްގެން ކުރިއަށްގެންދާ ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ މުބާރާތް ސޯނީ ސްޕޯޓްސް ކިޑްސް އެއްސަހަރެއްގަ. އެއްސަހަރެއްގާގެ އެންމެ މުހިއްމު ވަގުތުކޮޅު. މިއަދަކީ ފުރަތަމަ ބުރުން ދެވަނަ ބުރަށް ދަތުރުކުރަނީ ކޮން ބައިވެރިންނަކަން އެނގޭ ދުވަސް. މިހާތަނަށް 19 ބައިވެރިން އެއީ ފުރަތަމަ ބުރުގަ ވާހަކަ ހުށަހަޅައިފި ބިރުވެރި ވާހަކައެއް. ދެން މިއޮތީ ހެއްވާ މަޖާ ވާހަކަ ހުށަހެޅުން. ހެއްވާ މަޖާ ވާހަކަ ހުށަހަޅާނީ މީގެ ތެރެއިން ކޮން 15 ބައިވެރިންނެއްތޯ ބަލަން މިހާރު މިއުޅެނީ. މި ނަން ކިޔާލާ ކުދިން އަންނައްޗޭ އިނގޭ. ކޯޑް ނަމްބަރ 11 ހުސެން އަބްސަމް. ކޯޑް ނަމްބަރ 11 އަބްދުﷲ ޒާން އަސްލަމް. ކޯޑް ނަމްބަރ 5 ޒާރާ އަލީ ނަސީރު. ކޯޑް ނަމްބަރ 16 އަޙްމަދު އަލާއު އިސްމާއިލް. ކޯޑް ނަމްބަރ 8 ޖޫދް މުޙައްމަދު މުންތަސިރު. ކޯޑް ނަމްބަރ 1 މުޙައްމަދު ނާހިދު. ދެންމެ މި ނަން ކިޔާލި ބައިވެރިންގެ ތެރޭގަ ވާހަކަ ރާނީ ވެސް އެބަ ހިމެނޭ. އެހެންވީމަ ކިހިނެއްބާ ހީވަނީ؟ ވާހަކަ ރާނީ ދެވަނަ ބުރުން ޖާގަ ލިބޭނެބާ ވާހަކަ ރާނީއަށް؟ ފަހަރެއްގަ ހަމަ ނުލިބުމަކީ އެކަށީގެންވާ ކަމެއް. ވާހަކަ ރާނީ މި ހޮވަނީ ފަނޑިޔާރުންގެ މާކްސްއަށް ބަލާފަ. މި އަދި އެސްއެމްއެސް އަކީ ވެސް މުހިއްމު ރޯލެއް އަދާކުރާ އެއްޗެއް. އެސްއެމްއެސް ނަތީޖާ ބަދަލުކޮށްފަ އެބަހުރިތާ. މިއަހަރު ވެސް ހަމަ އެހެން އަހަރެކޭ އެއްގޮތަށް ވަރަށް ގިނަ މި މުބާރާތުގަ އަލަށް ބައިވެރިވި ބައިވެރިން. މިހާރު މިތިބަ ކުދިންގެ ތެރެއިން ތިން ކުދިން އެބަ ތިބި މުޅިން އަލަށް. އަބްސަމް ވެސް މުޅިން އަލަށްތަ؟ ހަތަރު ކުދިން މުޅިން އަލަށް. ޒާރާޔާ އަލާއު މީ މީގެ ކުރިން ބައިވެރި ކުދިން. ޒާރާ ވަނީ ވަރަށް ކުޑައިރު މި މުބާރާތުގަ ބައިވެރިވެ، އަދި މެދު ނުކެނޑި މި މުބާރާތުގަ ބައިވެރިވެފަ. ދެން ފަޚުރުވެރި ވަނަތައް ވެސް ހޯދާފަ އެބަހުރި. އަލާއު މިދިޔަ އަހަރު މުޅިން އަލަށް ބައިވެރިވެ، ފައިނަލާ ހަމަޔަށް ދަތުރުކުރި ބައިވެރިއެއް. ދެން މިތިބީ މުޅިން އަލަށް ވާދަކުރާ ބައިވެރިން. ބިރުނުގަންނައްޗޭ މިހެން ބުންޏަސް އިނގޭ އަޅެ. އެންމެ ކުޑަކުޑަ ޒާން ވެސް މިހިރީނު. ޒާން. އުއްމީދަކީ ދެވަނަ ބުރަށް ދިއުމޭ ބުންޏެއްނު ދޯ؟ އެހެން ހިނގާބަ ބެލެނިވެރިންގެ އުއްމީދު ހުރީ ކިހިނެއްތޯ ބަލާލަން. ކޮބާ ޒާންގެ ބައްޕަ ކިހިނެއްބާ ގޭތެރޭގެ ފޯރި ހުރީ؟ ޒާން ވަރަށް އަނެއް ހޯޕްކޮށްގެން ހުންނަނީ ދެން. ހީވަނީ އަނެއް ވިން ވާނެ ކަމަށް މި ބަލަނީ. ރިސްމީ. އުއްމީދު ރަނގަޅޭ. މީނީ ޒާރާ ކޮއްކޮ. ޒާރާ ކޮއްކޮ އޮޑިޝަންގަ ވާދަ ކުރިއޭ. އޮޑިޝަންގަ ވާދަ ކުރި. އޮޑިޝަންގަ ވާދަ. ކިހިނެއް ހީވަނީ ދައްތަ ދެވަނަ ބުރަށް ދިއުމާ ދޭތެރޭ؟ ދާނެ. ދާނެއޯ ދެވަނަ ބުރަށް. ކޮއްކޮ ބުނީ. ދެން ނާހިދްގެ މަންމަ. ނާހިދް މުޅިން އަލަށް މި މުބާރާތުގަ މި ވާދަ ކުރީ. މާކުނބެ ވާހަކައެއް ފުރަތަމަ ހުށަހަޅައިދީގެން އޮޑިޝަނުން މި ހޮވުނީ. ދެން ފުރަތަމަ ބުރުގަ ބިރުވެރި ވާހަކަ މި ހުށައެޅީ ފަންގަނޑު ފުރޭތަ. ކިހިނެއްބާ ފަރިތަކުރުންތަކާ ދެން މި މުބާރާތަށް ތައްޔާރުވުންތައް ކުރިއަށް؟ ވަރަށް ރަނގަޅަށް ދަނީ ހަމަ. އިރާދަކުރެއްވިޔާ ހޮވޭނެ ހަމަ. ނާހިދް މަންމަގެ އުއްމީދުވެސް ވަރަށް ރަނގަޅު އިނގޭ. ދެން ކޮން ކުއްޖެއް؟ ދެން ކޮން ކުއްޖެއް؟ އަލާއުގެ މަންމަ. އަލާއު މަންމަ މިދިޔަ އަހަރު ހަމަ ވަރަށް ހިތްވަރުކޮށްގެން ފައިނަލާ ހަމަޔަށް ދިޔަ. މިއަހަރު ކިހިނެއްބާ؟ އިރާދަކުރެއްވިއްޔާ އިންޝާﷲ ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. ފަރިތަކުރުންތައް ކިހިނެއް ކުރިއަށް ދަނީ؟ ހަމަ ވަރަށް ރަނގަޅު އަލްޙަމްދުލިއްލާހް. ޖޫދުގެ މަންމަޔާ ބައްޕަ އެބަ ތިބި. ތެދެއް. ފުރަތަމަ މަންމަ، މަންމަ ދައްކަނީ ބައްޕަ. އެހެން. ބައްޕަ ތަންކޮޅެއް އެއްކަލަ. އެންމެނަސް އެނގޭ. އެންމެނަސް އެނގޭތީވެ ކަންނޭނގެ ބައްޕައޭ ދައްކަނީ. ތެދެއް މުންކޮ؟ ހަމަ ޕްރެކްޓިސް ކުރޭ ދެން ދޯ. ދެން އަމިއްލައަށް ޖޫދު ވާހަކަ ލިޔަނީ އެހެންވީމަ އެ ވަރަށް ފާހަގަކޮށްދެވޭ ކަންތައް. މުންކޮގެ ކިހާވަރެއްގެ ހިއްސާއެއް މީގަ އޮންނާނެތޯ؟ ބޮޑަށް ޖޫދު. ބޮޑަށް ޖޫދު. ރިޒްމީ، މީގަ ވާގޮތަކީ ޖޫދަށް އަދި އެބައޮތޭ އެހެން އެޑްވާންޓޭޖެއް ވެސް. މިދިޔަ އަހަރުގެ ތަށި ހުރީ އެގޭގައޭ. އެހެން ވަނީ ދޯ. ޖޫދްގެ ކަޒިންއެކޭ ޝައިހާންއަކީ ދޯ. އަބްސަމްގެ މަންމަ ވެސް އެބައިނޭ. އަބްސަމް ވެސް މުޅިން އަލަށް ވާދަކުރި ބައިވެރިއެއް މީ. މަންމަގެ އުއްމީދުތައް ހުރީ ކިހިނެއްބާ؟ އިންޝާﷲ ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަނީ. ކިހިނެއް ގޭގަ ވާހަކަ ކިޔުމާ ނޫނީ މީގެ ކުރިން ވެސް ހަމަ ވާހަކަ ކިޔުމާ ޝައުގުވެރިކަމާ މިހެން ގޮސް ގޭތެރޭގަ ކިހިނެއް މި އަބްސަމް އުޅެނީ؟ ދެން ތަންކޮޅެއް މަޑުމައިތިރިވާނެ ކަމަށް ވަރަށް ދިވެހި ކަންތައްތައް ވަކަ ވަރަށް ލޯބިކުރާނެ ދޯ. އަބްސަމް މިހާރުވެސް ހުރީ ވަރަށް މަޑުމައިތިރިކޮށް. އަބްސަމް ހީލަބާރެ. އެހާ މަޑުމައިތިރިވެގެން ކަމަކު ނުދާނެ. މަޖާ ވާހަކަ ކިޔާއިރު ދެންމެ ޝާޒް އެ ދައްކައިދިން ގޮތަށް މިތާގަ ހަރަކާތްތެރި ވީމަ ދޯ ވާހަކަ މަޖާވާނީ. ހުދާ؟ ދެން ރިޒްމީ، މި ފަސް ބައިވެރިންގެ ތެރެއިން އެއް ބައިވެރިޔަކު މުބާރާތާ ވަކިވާނެ. ކޮން ބައިވެރިއެއްބާ؟ ނާހިދްބާ؟ އަލާއުބާ؟ ޒާރާބާ؟ އަބްސަމްބާ؟ ނޫނީ ޖާންބާ؟ ޖޫދަށް ވެސް ވެދާނެ ހަމަ. އެކަމް އުއްމީދުތައް ހުރިހާ ކުދިން ވެސް ހަމަ ކުރާނެ. ދެން މުބާރާތުން ވަކިވެގެން ދިޔަޔަސް އަދިވެސް ހަމަ ތިކުދިން ހިތްވަރާ އެކީގަ ދެން އަންނަ އަހަރުވެސް މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ އިނގޭ. 13 އަހަރު ނުވާ ކަމަށް ވަންޏާ. ދެން ޚާއްޞަ އިނާމަކާ އެކީ ކޮންމެ ބައިވެރިޔަކުވެސް މުބާރާތުން ވަކިވެގެން މި ދަނީ. ފުރަތަމަ ނާހިދް، ފަންގަނޑު ފުރޭތަ ވާހަކަ ހުށަހަޅައިފި އޮޑިޝަންގަ. މާކުނބެގެ ވާހަކަވެސް ހުށަހަޅައިފި. މާކުނބެ ވާހަކަ ވަރަށް މަޖޭ ދޯ؟ ހީ ހީ. ނާހިދް ދެވަނަ ބުރަށް ދިޔައީ. ހޫނު ތަރުހީބެއް. ނާހިދް ވީ އުފަލުން ސްޓޭޖުން ހަމަ ފައިބައިގެން ދިޔައީ އެދިޔަ ގޮތަށް މަންމަޔާ ދިމާލަށް. ދެން އެންމެ އުފާވެފަ ހުރި ޒާން ދޯ؟ ޒާން ވަރަށް އެބަ ހޭ. ޒާން މި ހުށައެޅީ ކޮން ވާހަކައެއްތަ؟ އެއްކަލަ ފުރޭތަ ވާހަކަ ހުށައެޅެންނު. މިނިކާ ވިސްނުންތޫނު ދައިތަ. ދައިތައަކާ ދޯ؟ އަލާއު. އަލާއު ވެސް ދެވަނަ ބުރަށް. އިތުރު ވާހަކައެއް ނެތް. ހަމަ ދަނީއޭ. ހަމަ ދަނީއޭ. ކޮންމެ ދެވަނަ ބުރަށް ދިޔައިމަ ކިހިނެއްތަ މި ވަނީ؟ ވާގޮތަކީ އުފަލުން އަވަހަށް ދެވެނީއޭ. ދެވަނަ ބުރުން ޖާގަ ލިބިއްޖެ. ދެން ވާހަކަ ރާނީ ވެސް ދެވަނަ ބުރުން ޖާގަ ލިބިއްޖެ. އިނގޭ؟ ޒާރާ އަލީ ނަސީރު ވެސް ދެވަނަ ބުރަށް. ހޫނު ތަރުހީބެއް. ދެން މިހާރު މިތިބީ އަބްސަމް، ޖޫދް، ދެން ޒާން. ކުޑަކުޑަ ޒާންއަކާ، އަބްސަމްއަކާ، ޖޫދް. ތިން ކުދިން މިތިބީ. ތިން ފިރިހެން ކުދިން. މި ކުދިންގެ ތެރެއިން ކޮންމެސް އެއްކުއްޖެއް އެބަ ޖެހޭ މުބާރާތުން ވަކިވެގެން އަންނަ އަހަރު ބައިވެރިވާން މަސައްކަތް ކުރަން. އެހެން. އިނގޭ ހުރިހާ ކުދިން އެންމެ ބޭނުންވާނީ އެއްކަލަ 10,000 ރުފިޔާޔާ ޓްރޮފީއާ ކަމަސް ދޯ؟ އެކަމް އެ އަދި ލިބޭނީ ތަންކޮޅެއް ފަހުންނޭ. ބޮޑު ވައެއްވެސް ދާފި. ކޮން ކުއްޖެއް؟ ޒާން. ޒާން. ޒާން ބޮޑު ވައެއްވެސް ދާފި. އެހެންމަ ޒާން ވައެއް ލީމަ ހިނގާބަލަ އެކޮޅަށް ފޮނުވާލަމާ. މަރުޙަބާ، ދެވަނަ ބުރުން ޖާގަ ލިބުނީ ޒާންއަށްވެސް، މިއޮއް ކުޑަކުޑަ 5 އަހަރުގެ ޒާންއަށްވެސް. ދެން ހުރީ ޖޫދް. ޖޫދާ އަބްސަމް. މި ދެ ބައިވެރިން ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު އަންނަ އަހަރަށް ފަރިތަކުރަން މަޑުކޮށްލަން މިޖެހެނީ. އެހެންވީމަ، ދެވަނަ ބުރުން ޖާގަ ހޯދަނީ އަބްސަމްއާ ޖޫދާ މި ދެ ކުދިންގެ ތެރޭ. ޖޫދް ދެވަނަ ބުރަށް ދިޔައީ. ހޫނު ތަރުހީބެއް ޖޫދަށް. ދެން މިހިރީ އަބްސަމް. އަންނަ އަހަރު އަންނާނަންތަ؟ އިރާދަކުރެއްވިޔާ އަންނާނަން ދޯ؟ ވަރަށް ބޮޑަށް ފަރިތަކޮށްލާފަ އަންނާތި އިނގޭ އަބްސަމް. މިއޮތީ ވަރަށް ޚާއްޞަ އިނާމެއް އަބްސަމްއަށް. ކޮބާ އަބްސަމްއަށް ފަނޑިޔާރުންގެ ހިތްވަރުގެ ބަހެއް؟ ޝާޒް. އަބްސަމްއަކީ ހަމަ މި އަބްސަމްގެ މޫނު އެއީ ހަމަ ސީދާ ވާހަކަ ކިޔާ ކަހަލަ މޫނެއް އެއީ. އެއީ ހަމަ ސީދާ ހަމަ ވާހަކަ ކިޔަން ތައްޔާރަށް ހުރި މޫނެއް. އެބަ އިނގޭ. ފުރަތަމަ ފަހަރު ވީމަ ކުޑަކުޑަކޮށް ނުކެރިފަ ހުރީ. މިއަންނަ ފަހަރު ވަރަށް ގަދަ ކެރިގެން އައި ހަމަ ބަރާބަރު ވާނެ. އަސްލުގަ މާ ބޮޑުތަން ގޯހެއްވެސް ނޫން. ހަމަ ރަނގަޅު މި ފަހަރުވެސް އިނގޭ. މިއަންނަ ފަހަރު ތަންކޮޅު ރަނގަޅު ކޮށްލާފިޔާމު ހަމަ ޔަގީން ފައިނަލް ބުރާ ހަމަޔަށް ދާނެ. އަބްސަމް، އުއްމީދަކީ އަންނަ އަހަރު ހަމަ އަބްސަމްގެ ތި ވާހަކަ ކިޔާ ހިތްވާ މޫނު ފެނުން އިނގޭ. ކޮބާ ތަރުހީބެއް އަދިވެސް އެއްފަހަރު މި ހިތްވަރުގަދަ ކުދިންނަށް. އަނެއްކާވެސް ކުދިންކޮޅަކަށް ގޮވާލާނަން. ކޯޑް ނަމްބަރު 15 އަޙްމަދު އަރްހަމް އިބްރާހީމް. ކޯޑް ނަމްބަރު 7 މުޙައްމަދު ޖުލާން ޝަފީޢު. ކޯޑް ނަމްބަރު 4 މަރިޔަމް މަންހާ ޙަމީދު. ކޯޑް ނަމްބަރު 14 އައިޝަތު އިބާ އަދީފް. ކޯޑް ނަމްބަރު 12 ފާތިމަތު ފައިހާ އިބްރާހީމް. ކޯޑް ނަމްބަރު 13 މަރިޔަމް އައިލީން އަޙްމަދު. ދެން ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް އައިލީންއަށް މިއަދު ބައިވެރިވެވޭ ގޮތެއް ނުވި. މި ބައިވެރިންގެ ތެރެއިން ވެސް ކޮންމެސް އެއް ބައިވެރިއެއް މުބާރާތާ ވަކިވެގެން ދާނެ އިނގޭ. މި ބައިވެރިންގެ ތެރެއިން ހަމަ ކޮންމެސް އެއް ބައިވެރިއެއް. ކޮބާ ޖުލާން މަންމަ؟ ޖުމާލް މިދިޔަ އަހަރުގެ ބައިވެރިއެއް. އެހެންވީމަ މަންމަގެ ބަދަލުގަ ޖުމާލް. ޖުމާލް ކޮބާ؟ މިފަހަރު ޖުލާންއޭ މިހިރީ. ދެވަނަ ބުރަށް ދާނެތަ ޖުލާން؟ ލައްބަ. ޖުމާލް ކިހާ ވަރަކަށް މި ޖުލާން ފަރިތަ ކުރާއިރު ނޫނީ ޖުޒްލާން ފަރިތަ ކުރާއިރު އެހީތެރިވެ؟ ސްކޫލްގަ މާގިނަ މަސައްކަތް ހުރޭ. ރިޒްމީ. ކުޑަކޮށް އެހީ. އެކުދިން ބުންޏަނު މަންމައޭ އެހީތެރިވަނީ. ކުޑަކޮށްނު. ސްކޫލް ވަރަށް ބުރަޔޯ އިނގޭ. އެހެންވީމައޭ. ޖުޒްލާން ކަނަ ހަމަ. ޖުޒްލާން ކިހިނެއް؟ ޖުޒްލާން ދިޔައްޔާތަ ރަނގަޅީ ނޫނީ ޖުލާން ދެވަނަ ބުރަށް ދިޔައްޔާތަ ރަނގަޅީ؟ ދެކުދިން. ދެކުދިން، ދެކުދިން ދިޔައްޔާ ރަނގަޅީ. ދެން ކޮބާ އައިލީންގެ ދޮންތަ؟ އައިލީން ދޮންތަ. އުއްމީދު ކުރަނީ ދެވަނަ ބުރަށް ދާނެ ކަމަށް. ކިހާވަރަކަށް މަސައްކަތް ކުރެވުނު ދެވަނަ ބުރަށް ގެންދަން؟ ވަރަށް ބޮޑަށް ފަރިތަކޮށް ހެދި ގޭގަ. މިހާރު އެއްވެސް ވަރަކަށް އެބަ ތައްޔާރު ވޭތަ ދެވަނަ ބުރަށް؟ އާ. އެންމެ ރަނގަޅު. ދެން ކޮން ކުއްޖެއް ހުދާ؟ ދެން އަރްހަމް. ކޮބާ އަރްހަމްގެ ކަންކަން ކިހިނެއް ހުންނަނީ ގޭގަ؟ ވާހަކަ ނުވެސް ބަލާ ކިޔާނީ. ކިހިނެއްބާ ފަރިތަކުރުންތައް ކުރީ؟ ހަމަ އެގޮތަށް ހަމަ ނުބަލާ ދާނެ ފަރިތަކުރަމުން ވެސް ހަމަ އެގޮތަށް. ވާހަކަ ހޮވަނީ ކިހިނެއް؟ ވާހަކަ އަމިއްލައަށް ހޮވަނީ. އެންމެ ރަނގަޅު. ދެން ފައިހާ. ފައިހާ. އިބާވެސް. އިބާ މަންމަ ފުރަތަމަ. ކޮބާ އިބާ މީގެ ކުރިން ވެސް ބައިވެރިވެ، ހަމަ ވަރަށް ގިނަ ހަރުފަތްތައް ގިރާކޮށް، މުބާރާތުގެ ހަމަ ވަރަށް ރަނގަޅު ހިސާބުތަކަށް ގޮއްސަ ވަނީ މީގެ ކުރިން ވެސް. ސެމީ ފައިނަލާ ހަމަޔަށް ހަމަ ގައިމުވެސް ދަތުރު ކުރޭ. އެކަމަކު ފައިނަލާ ހިސާބަށް އަދި މި ނުދެވެނީ. ކިހިނެއްބާ؟ އިބާ އަދި 10 އަހަރޭ ދޯ؟ އެހެންވީމަ އަދިވެސް އެބަ ކުރިއަށް. ކިހިނެއްބާ؟ އުއްމީދު ކުރަނީ ކުރިއަށް ދާނެ ކަމަށް. ފައިހާ މަންމަ. ފައިހާ ބޭނުންވަނީ ފައިހާގެ ބޭބެމެން ހާވަރަށް މައްޗަށް ދާން ހަމަ. ފައިހާ އަދި އެހެރީ ކުޑަކަން. އެހެން. ފައްޔާހުއާ ފައްޔާލްއާ މީގެ ކުރިން މުބާރާތުގަ ވާދަކޮށް، ފައްޔާހު މުބާރާތުގެ އެއްވަނަ ވެސް ހޯދި އެއް އަހަރު. އެހެން. ކޮބާ މަންހާ މިދިޔަ އަހަރުވެސް ބައިވެރިވި، މިއަހަރު ކިހިނެއް އުއްމީދުތައް؟ މަންހާ މަންމަ. އިރާދަކުރެއްވިޔާ ދެވަނަ ބުރަށް ދެވޭނެ. ދެވަނަ ބުރަށްތަ ހުރިހާ ބެލެނިވެރިން ވެސް ހަމަ އުއްމީދު ކުރާނީ ދޯ؟ އެވަރަށް ވެސް މަސައްކަތް މިކުދިން ކުރޭ. އަނެއްކާ ސްކޫލްގަ ކިޔަވަމުން، ސްކޫލްގަ ފުޓްބޯޅަ ވެއްޖާ އެވެސް ކުޅެމުން، ބެޑްމިންޓަން ވެއްޖާ އެވެސް ކުޅެމުން، ލިޓްލް މޭޑަށް ދަންނަ އެއަށް ވެސް ދަމުން. ދެން ކޯޗެއް؟ ދެން ކޯޗެއް އޮންނަނީ؟ ބަނދި ކިޔަމުން، ރައިވަރު ކިޔަމުން، ބާސްކެޓް ބޯޅަ ވެސް ކުޅެމުން. އަދި މި ވާހަކަ މުބާރާތުގަ ބައިވެރި. ހިތްވަރު ގަދައެއް ނޫންތަ؟ އަދި ކަރާޓޭއަށް ވެސް ދޭ. ކަރާޓޭ ހަދަނީ ކިހިނެއްތަ؟ ޖުލާން ވަރަށް މޮޅުވާނެ. މިހާރު ކެނޑެފީމަ. އެކަމަކު ވަރަށް ބައެއް އުކުޅުތައް ހުންނަންތަ ދޯ؟ އަރްހަމް ވާހަކަ ނުވެސް ބަލާ ގޭގަ ފަރިތަކޮށް. ކީއްވެތަ މީގެ ކުރިން ނައީ މި މުބާރާތުގަ ބައިވެރިވާން؟ އޭރުގަ ގޭގެ ރޭޑިއޯ ދެން އިންނާނެ. މިހާރު އެބަ ރޭޑިއޯ ލިބުނީ. ކިހާވަރަކަށް ރޭޑިއޯ އަޑުއަހަން ހެއްޔޭ؟ ސްކޫލް ނިންމައިގެން ހަމަ އަޑުއަހަން ކޮންމެ އެއްޗެއްގެ ރިޕީޓްތަކާ އެއްޗެހި. ތެދެއް ފައިހާ ތިގޭގަ ކިތައް ރޭޑިއޯ ހުރޭ؟ އެންމެ. އެންމެ ރޭޑިއޯއެއް. އެ ރޭޑިއޯއިން ކިތައް މީހުން އަޑުއަހާ؟ ގޭގަ ހުރިހާ އެންމެން. އިބާ، މިހާ ރޭޑިއޯ ވާހަކައްޔޭ. ތިގޭ ކިތައް ރޭޑިއޯ؟ ދެ ރޭޑިއޯ. ދެ ރޭޑިއޯ. ކިތައް މީހުން އަޑުއަހަން ދެ ރޭޑިއޯ؟ ނޭނގެ ގޭގަ ހުރިހާ އެންމެން. ތެދެއް މަންހާ ތިގޭ ކިތައް ރޭޑިއޯ؟ އެއް ރޭޑިއޯ. ރޭޑިއޯ ހުރޭ އެހެންވީމަ ދޯ؟ ބެޓްރީ ގޮސްތަ؟ ނާހާ. ރަނގަޅަށް ހަމަ ބެޓްރީ ސާމް. ކަރަންޓް ރޭޑިއޯތަ ބެޓްރީ ލައްވާ ރޭޑިއޯ؟ ކަރަންޓު. ކަރަންޓު އެހެންވީމަ. ދެން ކޮންމެއަކަސް މިތިބަ ހަ ބައިވެރިންގެ ތެރޭ މިތާ ދެން އައިލީން ވެސް ދާން ހަ ބައިވެރިންނޭ މި ކިޔަނީ އިނގޭ. ހަ ބައިވެރިންގެ ތެރެއިން ހަމަ އެންމެ ބައިވެރިއެއް މުބާރާތާ ވަކިވާނެ. މި ހަ ބައިވެރިންގެ ތެރެއިން އެއް ބައިވެރިޔަކު އަންނަ އަހަރަށް އަނެއްކާވެސް މަޑުކޮށްލާނެ. ދެވަނަ ބުރަށް މި ދަނީ ފަނޑިޔާރުންގެ 80%އާ އެސްއެމްއެސްގެ 20% ބަލާފަ އެންމެ މަތިން މާކްސް ހޯދާ 15 ބައިވެރިން. އެ ބައިވެރިންގެ ތެރޭގަ އެބަ ހިމެނޭ އަރްހަމް. އަރްހަމަށް ހޫނު ތަރުހީބެއް. ޖުލާން ވެސް އެބަ ހިމެނޭ. ޖުލާންއަށް ވެސް ހޫނު ތަރުހީބެއް. ދެން މިތިބީ އިބާ، ފައިހާ، މަންހާ. ރިޒްމީ، އިބާ ވެސް އެބަ ހިމެނޭ. އިބާ ވަރަށް ބޮޑަށް މަރުހަބާ. އައިލީން، މަންހާ، ފައިހާ. ތިން އަންހެން ކުދިން މިފަހަރު. ދެވަނަ ބުރަށް މި ދަނީ އައިލީން. އައިލީނަށް މަރުޙަބާ އިނގޭ. އައިލީން މިހާރު ރޭޑިއޯ އަޑުއަހަން ދޯ ހުންނާނެ. ދެން މިހާރު މިތިބީ ފައިހާޔާ މަންހާޔާ ދެ ކުދިން. މި ދެ ކުދިންގެ ތެރެއިން، މި ދެ ބައިވެރިންގެ ތެރެއިން އެއް ބައިވެރިޔަކަށް ފުރުސަތު އޮތީ ޓޮޕް 15ގަ ހިމެނުމުގެ. އެއް ބައިވެރިޔަކު ދެވަނަ ބުރަށް، އަނެއް ބައިވެރިޔަކު އަންނަ އަހަރު އަނެއްކާވެސް ބައިވެރިވާން ކުޑަކޮށް ޕްރެކްޓިސް ކޮށްލައިގެން. ދެވަނަ ބުރުން ޖާގަ ހޯދާ އަނެއް ބައިވެރިޔަކީ ކުޑަކުޑަ ފައިހާ. ހޫނު ތަރުހީބެއް. މަންހާ، މަންހާ މީގެ ކުރިން ވެސް މުބާރާތުގަ ބައިވެރިވެ ވަރަށް ހިތްވަރުކޮށްފޭ ހުރީ އިނގޭ. އެހެންވީމަ މަންހާ ދެން އަންނަ އަހަރު އަނެއްކާވެސް އަދި އެބައޮތް މަންހާއަށް ވާދަކުރެވޭ. 10 އަހަރު އަދި މަންހާއަށް. އެހެން މަންހާ އަދި ބައިވެރިވައްޗޭ. ޔަގީން. އެހެން މަންހާ. ކާމިޔާބަށް އެދެން އިނގޭ. އަންނަ އަހަރު އަންނައިރު ފަނޑިޔާރުން ފާހަގަކުރި ކަންތައްތައް ހަނދާން އެބަހުރިތާ ދޯ؟ އެ ކަންތައްތަކަށް ބަލާފަ ވާހަކައެއް ޕްރެކްޓިސް ކޮށްގެން އަންނައްޗޭ. އިނގޭ؟ މަންހާގެ މި ދެވަނަ ފަހަރަށް ވީމަޔާސް އެއްކޮށް މި ވަރަށް ފާހަގަކޮށްލެވޭ ހިތްވަރު. މިކަހަލަ ޕްލެޓްފޯމެއްގަ ދެން އެއްބަޔަކު ކުދިންނަށް ދާން ޖެހޭނެ. ކޮންމެ ގޮތެއް ވެސް ހުރިހާ ކުދިންނަށް އެއްވަނައެއް ނޫނީ ހަމަ ފަހުބުރަކުން ޖާގައެއް ނުލިބިދާނެ. އެހެންނަމަވެސް މީގެ އެންމެ މުހިއްމު ކަމަކީ އެ ކެރިގެން އައިސް ކުރިމަތިލުން. އެހެންވީމަ އެގޮތަށް އެކަން އެހެން ކުރަމުން ދާތީ މަންހާޔަށް އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް ބޮޑަށް ހޫނު ތަރުހީބަކަށް އެދެން. މަންހާ ވަރަށް ރަނގަޅު. އެހެން ތިގޮތުގަ މިއަންނަ އަހަރުވެސް ހަމަ ވާދަ ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. އެއް ސަހަރެއްގަ. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ ސޮނީ ސްޕޯޓްސް ކިޑްސް. ކުޑަކުދިންނަށް ޚާއްޞަ ސޮނީ ސްޕޯޓް ކިޑްސް. ނައިކީ، އެޑިޑާސް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ފުޓްބޯޅަ، ޓްރޭނިން ބާސްކެޓް އަދި ދުވާ ބޫޓާ އަންނައުނު. ސްކޫލް ކުދިންގެ ބާޓާ އެކްޓިވިޓީ ޝޫސް. ފަތަންދާ ކުދިންނަށް އެރީނާ ގޮގުލްސްއާ ކިކްބޯޑް ފަދަ ތަކެއްޗާ، ކުއިކްސިލްވަރ، ރޮކްސީ އަދި ރިޕްކާލް ތަފާތު ޑިޒައިންތަކުގެ ރޭސް ގާޑް. އަދިވެސް ކުޅިވަރާ ގުޅޭ އެހެނިހެން ސާމާނާ އަންނައުނުގެ އިތުރަށް ކުއިކްސިލްވަރ، ރޮކްސީ، ބިލަބޮން އަދި ރިޕްކާލް ފަދަ ބްރޭންޑްތަކުގެ ކުޑަކުދިންގެ ހަވީރީ ހެދުމާ ފައިވާނާ ބޫޓް. އެއްތަނަކުން ހޯދެވުމަށް ސޮނީ ސްޕޯޓް ކިޑްސް ޚިޔާރުކުރައްވާ. ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ. އަނެއްކާވެސް ކުދިންކޮޅަކަށް މި ގޮވާލަނީ ކޯޑް ނަމްބަރު 9 ޔޫސުފް ޖުޒްލާން ޝަފީޢު. ކޯޑް ނަމްބަރު 2 ފާތިމަތު ޖީލާން. ކޯޑް ނަމްބަރު 17 ފާތިމަތު އިރަމް ޝިޔާމް. ކޯޑް ނަމްބަރު 18 މުޙައްމަދު ލަޔާން ލަތީފް. ކޯޑް ނަމްބަރު 19 ފާތިމަތު ލައިބާ އަރީފް. ކޯޑް ނަމްބަރު 6 ޢަބްދުއްރައޫފް މުޙައްމަދު ރަފީޤް. އަދި ކޯޑް ނަމްބަރު 3 ޖުމާނާ މުޙައްމަދު. ކޮބާ މި ބައިވެރިންނަށް ތަރްހީބު. ކޮބާ އިރަމް މަންމަގެ އުއްމީދުތައް ކިހިނެއް ހުރީ؟ އިރަމް މުޅިން އަލަށް މުބާރާތުގަ މި ވާދަކުރީ. ކިހިނެއް ގޭގަ ޕްރެކްޓިސްތަކާ އެހެން ކަންކަން ކުރިއަށް ދަނީ؟ ޕްރެކްޓިސް މިހާރުވެސް ފަށައިފި މަޖާ ވާހަކަ. ދެން އުއްމީދު ކުރަން ރަނގަޅުވާނެ ކަމަށް. ކޮބާ ޖީލާން؟ ޖީލާން މަންމަ ކިހިނެއް އުއްމީދު ކުރަނީ؟ ދެން އެފަހަރު ވަރަށް ކުޑަ ދުވަސްކޮޅު ޕްރެކްޓިސް ކުރީ. އެހެންވީމަ ދެން ނޭނގެ ވާނެ ގޮތެއް. ދެން ކޮން ކުއްޖެއް ހުރީ؟ އަބްދުއްރައޫފް މިހާރު މީގެ ކުރިން ޓޮޕް 20ގަ ހިމެނިލާފަ ދަނީ އެ ދޯ؟ މިފަހަރު ހަމަ ކިހިނެއް؟ ރަނގަޅުވާނެ އިރާދަ. ކުރޭ ރަނގަޅުވާނެ، އިރާދަކުރޭ ރަނގަޅުވާނެ. ދެން ޖުޒްލާން މިދިޔަ އަހަރު ފުރަތަމަ މި ބައިވެރިވީ. ދެން މިދިޔަ އަހަރު އޮޑިޝަނުން ނުހޮވޭ. މިއަހަރު އަނެއްކާވެސް އާ ހިތްވަރަކާ އެކީގަ ބައިވެރިވެ ޓޮޕް 20ގަ ހިމެނިއްޖެ. ކިހިނެއް ޖުޒްލާން މަންމަގެ އުއްމީދުތައް؟ އިރާދަކުރެއްވިޔާ ހަމަ ދާނެ އަނެއް ބުރަށް. ދެން ލައިބާ، ލައިބާ މަންމަ މި. ލައިބާ ވެސް ވަރަށް ކުޑަކުޑަ ކުއްޖެއް. ކިހިނެއްބާ ވާހަކަ ފަރިތަކުރުން ކުރިއަށްދަނީ؟ ވަރަށް ރަނގަޅު ހަމަ. މާޝާﷲ ވަރަށް މޮޅު. ކޮބާ ދެން ކޮބާ؟ ދެން ޖުމާނާ. ޖުމާނާގެ ދޮންތައެއް މީނީ. ޖުމާނާ ކިހިނެއްތަ ގޭގަ އުޅެނީ؟ ހަމަ އެހާ މަޑުންތަ ހުންނަނީ؟ ގޭގަ އެހާ މަޑަކުން ނޫން ހުންނަނީ. ކިހިނެއް ވާހަކަ ފަރިތަކުރުން ކުރިއަށްދާއިރު؟ ވާހަކަ ވަރަށް ކިޔާނެ. އެކަމް މިފަހަރު މިބުނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގަ ފަރިތަކޮށްގެން އޭރު ކީ. ލަޔާންގެ ބެލެނިވެރިން އެބައިނޭ. ލަޔާންގެ މަންމަ. ލަޔާން ވެސް މުޅިން އަލަށް މި މުބާރާތުގަ މި ބައިވެރިވީ. މީގެ ކުރިން ކޮބާ ލަޔާން؟ ލަޔާން ކުރިން އަހަރުވެސް ބައިވެރިވި. އެކަމް އަޅުގަނޑަށް ނާދެވުނީ އޮޑިޝަން. އޮޑިޝަންގަ ބައިވެރި ނުވެވުނީމަ ލަޔާން މި ނުފެނުނީ. އެހެންވީމަ މިފަހަރު ކިހިނެއް ކޮންކަހަލަ އުއްމީދުތަކާ އެކީގަ ތި އައީ؟ ވަރަށް ބޮޑު އުއްމީދެއް އެބަ ދެވަނަ ބުރަށް ދާނެ ކަމަށް. ހަމަ ލަޔާންއެކޭ އެއްގޮތަށް ލަޔާން މަންމަވެސް އިންނަނީ ހަމަ އަބަދު ހިނިތުންވުމަކާ އެކީގަ ދޯ؟ ދެން ކުރިންވެސް ބުނިހެން މިކުދިން ހަމައެކަނި ވާހަކަ މުބާރާތަކުން ނޫން ފަރިތަ މިކުރަނީ. އެހެން ކަންކަމުގަވެސް އުޅެމުން ވާހަކަ މި ފަރިތަ ކުރަނީ. އެހެންވީމަ ބައެއް ފަހަރު ޕްރެކްޓިސް މަދުވެފަ ނޫނީ އެހެން ގޮތަކަށް ވެސް އެބަ ދޭ ދޯ. ރަނގަޅަށް ކައިގެން ވާހަކަ ހުށަހަޅަމާ އިނގޭ. އޭރުން އަޑުފޮށީގެ އެކި އަޑުތައް ނެރެވޭނެ ދޯ. އަބްދުއްރައޫފްގެ އަޑުފޮށި ކޮބާ؟ އެބަ. ކިތައް އަޑު؟ ބައިވަރު އުޅެނީ. ކޮންކަހަލަ އަޑުތަކެއް؟ ދިރޭ އެއްޗިސްގެ އަޑާ، ތަންތަނުގެ އަޑާ. ތަންތަނުގެ އަޑެއް؟ ކޮންތަނެއްގެ އަޑެއް؟ ދޮރުގެ އަޑު. އޯކޭ. ދޮރުގެ އަޑު ލަވަ. އެ ދޮރު ޖެހީ. އެ ދޮރު ޖެހީ. ތަބާ، ލައިބާގެ އަޑުފޮށީގަ ކިތައް އަޑު؟ ދެ އަޑު. ދެ އަޑު؟ ކޮން ދެ އަޑެއް؟ ސިންގާ އަޑާ މީދާ އަޑާ. ސިންގާ އަޑާ މީދާ އަޑާ. އިތުރު އަޑުތައް އަދި ނޭނގެ އިތުރަށް ބުނެދެވޭކަށް. ޖުޒްލާންގެ ކިތައް އަޑު؟ ވަރަށް ގިނަ. އޭގެ ތެރެއިން އެއް އަޑު. ސިންގާ އުޅޭ ދޯ ހުރިހާ ކުދިންގެ އަޑުފޮށީގަ. ކިރިޔާއެއްނު. ޖީލާންގެ އަޑުފޮށީ ކިތައް އަޑު؟ ވަރަށް ބައިވަރު. އޭގެ ތެރެއިން އެއް އަޑަކީ ކޮބާ؟ ބުޅާގެ އަޑު. ބުޅާ އަޑު. އިރަމްގެ ކިތައް އަޑު؟ އެއް އަޑު. އެންމެ އަޑެއް، އިރަމްގެ އަޑު އެކަނި. ތެދެއް، ކޮން އަޑެއް؟ ބުޅާގެ އަޑު. ލަޔާން؟ ބައިވަރު، ގުނާލެވޭވަރަށް ވެސް ގިނައިން ހުރި. އެހެން ރިޒްމީ އިތުރަށް ވާހަކަ ނުދައްކާ. ޖުމާނާ އަޑުފޮށީގަ؟ ބައިވަރެއް އޮންނާނެ. ބައިވަރެއް. ދޮންތަވެސް ބުންޏެއްނު ދޯ ގޭތެރޭ އުޅޭ ވަރަށް ގިނަ ގަޑި އަޑުއަޑު ނިކުމޭ. ކޮންމެއަކަސް މި ހަތް ބައިވެރިންގެ ތެރެއިން ދެ ބައިވެރިން އެބަ މުބާރާތާ ވަކިވޭ. އަބްދުއްރައޫފް، ލައިބާ، ޖުޒްލާން، ޖީލާން، އިރަމް، ލަޔާން، ޖުމާނާ. މި ހަތް ބައިވެރިންގެ ތެރެއިން ދެވަނަ ބުރުން ޖާގަ ހޯދާ ފުރަތަމަ ބައިވެރިޔަކީ ލައިބާ! ލައިބާ! ތަރްހީބް، ތަރްހީބް! ދެވަނަ ބުރުން ޖާގަ ހޯދާ އަނެއް ބައިވެރިޔަކީ ކޮން ބައިވެރިއެއްބާ؟ ކޮން ބައިވެރިއެއް؟ ކުޑަކުޑަ ޖުޒްލާން! ޖުޒްލާން! ޖުޒްލާން ވެސް ދިޔައީ، ޖުޒްލާން ވެސް ދިޔައީ ދެވަނަ ބުރަށް. މިހާރު މިތިބީ އަބްދުއްރައޫފް، ޖީލާން، އިރަމް، ލަޔާން، ދެން ޖުމާނާ. މި ފަސް ބައިވެރިންގެ ތެރެއިން ވަކިވެގެން ދާ އަނެއް ބައިވެރިޔަކީ ޖީލާން. ޖީލާން މުބާރާތާ ވަކިވިޔަސް، ކޮބާ ޖީލާންއަށް އޮތް ހިތްވަރުގެ ބަސްކޮޅެއް ފަނޑިޔާރު؟ ޖީލާން ވަރަށް މޮޅެއްނު. ވަރަށް މޮޅު. ޖީލާންއަކީ ވަރަށް އުއްމީދު ކުރި ކުއްޖެއް ދެވަނަ ބުރަށް ދާން. ހަމަ ވަރަށް ވަރަށް ބޭނުންވި ޖީލާން ދެވަނަ ބުރަށް ދާން. ދެން ހީވަނީ މިއަށްވުރެ ބޮޑަށް ތައްޔާރުވެގެން މިއަންނަ އަހަރު އަންނަ ގޮތަށް އޮތީމަހެން އިރާދަކުރެއްވިއްޔާ މިފަހަރު ޖީލާން ވަކިވާން މިޖެހުނީ. މި އެއްގޮތަކަށްވެސް ވަކިވަނީކީ ނޫން އިނގޭ ޖީލާން. ވަރަށް ދެކިލާ ހިތްވޭ ހަމަ ތި އިރު އިރުކޮޅާ ތިހިރަ ޖަހާލާ ހިނިގަނޑުގަނޑު މިތާ އޯޑިއެންސްގަ އިނދެގެން ވެސް ހީލާ އަޑު. ހަމަ ނިމެން ދެން ވެސް ބޭނުންވޭ މުބާރާތުގެ ގަދަ ފަހަކާ ހަމަޔަށް ގެންދަން ވެސް ބޭނުންވޭ އިނގޭ. އިރާދަކުރެއްވިޔާ ދެން އަންނަ އަހަރަކުން ދޯ. އެހެންވީމަ އަންނަ އަހަރު ބޮޑަށް ތައްޔާރުވެލަން އަންނައްޗޭ އަދި އިނގޭ ޖީލާން. ލައްބަ. ޖީލާންއަށް ތަރްހީބެއް. މިހާރު މިތިބީ އަބްދުއްރައޫފް، ޖުމާނާ، އިރަމް، ދެން ލަޔާން. ލަޔާން. މި ކުދިންގެ ތެރެއިން އަދި އެއްކުއްޖެއް މުބާރާތުން ވަކިވާނެ އިނގޭ. އަނެއް ތިން ބައިވެރިން ދެވަނަ ބުރަށް. މިފަހަރު ދެވަނަ ބުރުން ޖާގަ ހޯދާ ބައިވެރިޔަކީ ލަޔާން. ލަޔާން. ކޮބާ ލަޔާންގެ ހިނިތުންވުން؟ ކޮބާ ހިނިތުންވުން؟ ކޮބާ އަބްދުއްރައޫފް؟ މިހާރު ތިން ކުދިންނަށް ވީއޭ. އެހެންވީމަ އަބްދުއްރައޫފަށް ހޫނު ތަރްހީބެއް. ދެވަނަ ބުރަށް ދިޔައީ އަބްދުއްރައޫފް. ދެން ޖުމާނާޔާ އިރަމްއާ ދެކުދިން މިތިބީ. ދޯ؟ ކުޑަކުޑަ އިރަމްއަކާ ހަމަ ކުޑަކުޑަ ޖުމާނާއެކޭ. 10 އަހަރު ވިޔަ ދޯ؟ އެކަމް ޖުމާނާ އެއްވަރޭ ރިޒްމީއާވެސް. 10 އަހަރަކަސް. ހުދާ އެއްވަރު، ހުދާވެސް އެއްވަރު. ހުދާ އަދި އައިނު އަޅައިގެން ހަމަ ދެމީހުން އެއްގޮތަކަށް ތި ތިބީ. މިހާ ތިން ކުދިން އައިނު އަޅާ. ޖުމާނާ އައިނު އަޅާ. އިރަމް އައިނު އަޅާ. ހުދާ އައިނު އަޅާ. އެހެންވީމަ މިތާ މި ހުންނަނީ. އެކަމް ތި ދެ ކުދިންގެ ތެރެއިން ކޮންމެސް އެއްކުއްޖެއް މުބާރާތުން ވަކި ވާނެ. ފަނޑިޔާރުންގެ 80 އިންސައްތައާ އެސްއެމްއެސްގެ 20 އިންސައްތައަށް ބަލާފަ، އެންމެ މަތިން މާކްސް ހޯދާ 15 ބައިވެރިން ދެވަނަ ބުރަށް މި ދަނީ. ދެން އަނެއް ހަތަރު ބައިވެރިން މުބާރާތާ ވަކިވެގެން ދާނެ. ތިން ބައިވެރިން މިހާރު ވަކިވެގެން ހިނގައްޖެ. ހަތަރުވަނަ ބައިވެރިޔަކީ އިރަމްއާ ޖުމާނާގެ ތެރެއިން ބައިވެރިއެއް މުބާރާތުން ވަކިވާނެ. ދެން އެއް ބައިވެރިޔަކަށް މިވަގުތު ޖާގަ މިއޮތީ. 14 ބައިވެރިން މިހާރު އެބަ ތިބި. އޮޑިއަށް މިއެރެނީ 15 ބައިވެރިންނަށް ވިއްޔަ. ލައިފް ޖެކެޓް ހުރީ އެވަރަށް. އެހެންވީމަ މިފަހަރު އިރަމްއަށް ހޫނު ތަރުހީބެއް. އިރަމް ދެވަނަ ބުރަށް. ޖުމާނާ އަދި 10 އަހަރޭ ބުނީމެއްނު. އެހެންވީމަ ޖުމާނާއަށް އަދި އާދެވޭނެ. ޖުމާނާ މީ ކުރިން ވެސް އައި ވިއްޔަ. އެހެންވީމަ ޖުމާނާއަށް ކީކޭ ބުނެލަން އޮތީ؟ އަހަރު ވެސް އަންނައްޗޭ. ކުރީ އަހަރު ވެސް ހަމަ ވަކިވެގެން ދާން ޖެހުނީމަވެސް ހަމަ ހިތްވަރު ކޮށްލާފަ ތިހިރީ އައިސް. ދެން ހަނދާން ކުރަންވީ މިފަހަރު ރަނގަޅު ކުރަން ބުނި ކަންތައްތައް އިނގޭ. ރަނގަޅުކޮށްލަން އިރާދަކުރެއްވިޔާ އެއް އަހަރު އަދި ލިބޭނެ ޖުމާނާއަށް. ގަދަޔަށް ތައްޔާރުވެލައިގެން އަންނަ. އިނގޭ؟ އަންނައްޗޭ މި އަންނަ އަހަރު އިރާދަކުރެއްވިޔާ. ހޫނު ތަރުހީބެއް ޖުމާނާ ކުރި ހިތްވަރަށް. އަދިވެސް އެއްފަހަރު ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގާގެ ދެވަނަ ބުރަށް ދިޔަ 15 ބައިވެރިންނަށް މަރްޙަބާ. އަދި މި މުބާރާތުގަ ގަދަ ހިތްވަރާއެކު މަސައްކަތް ކުރި އެހެން ބައިވެރިންނަށް ވެސް ހޫނު ތަރުހީބެއް. މި މުބާރާތެއް، މުބާރާތެއް ވީމަ ހުރިހާ ބައިވެރިންނަކަށް ދެވަނަ ބުރަކަށް ނުދެވޭނެ. ދެން ވަކިވި ހަތަރު ބައިވެރިން ވެސް އުއްމީދު ކުރަނީ އަންނަ އަހަރު އިތުރަށް މަސައްކަތްކޮށްގެން އަނެއްކާވެސް މުބާރާތުގަ ބައިވެރިވާނެ ކަމަށް. ދެން ދެވަނަ ބުރަށް ފަނޑިޔާރުން ފާހަގަކުރެއްވި ކަންތައްތަކާ އެކީގަ ވަރަށް ރަނގަޅަށް ބައިވެރިން ތައްޔާރުވެގެން އަންނާނެ ކަމަށް އުއްމީދު ކުރަނީ. ހުރިހާ ބައިވެރިންވެސް އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މުބާރާތަށް އިންސާފްކޮށްދެއްވާ ފަނޑިޔާރުން އަޙްމަދު ޝާޒް، ނުޒްހަތް ޝަމީމް އަދި އާމިނަތު ޝެރީނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ވާހަކަތަކާއެކީގަ ބައްދަލުވެލުމަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ކުޑަކުދިންގެ ވާހަކަ ކިޔުމުގެ ހަތްވަނަ މުބާރާތް ސޮނީ ސްޕޯޓްސް ކިޑްސް އެއް ސަހަރެއްގަ. އެއް ސަހަރެއްގަ. ހުށަހެޅީ އާއިޝަތު ރިޒްމީ އަދި ފާތިމަތު ހުދާ. އެޑިޓްކޮށް އެކުލަވާލީ ފާތިމަތު ހުދާ. މީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.